รสินเป่าผ่านในครึ่งเวลาแรกนะครับมาในชุดเก่งพวกเขานะครับสีส้มคาดดำนะครับส่วนทีมเยือนมาในชุดสีแล้วบอลตกพื้นเอาละครับทอมเบียกระดกเข้ากลางแต่ลูกนี้ยังเข้าทางวันเดอร์ลุยวันเดอร์ลุยสับขาหลอกแล้วปาดเข้ากลางลูกนี้ปาดได้แล้วซ้ำไม่ได้ทิ้งครับตีทางแล้วลุยใครก็นั่งเมาส์อยู่ข้างสนามครับเมื่อกี้นั้นสัญญาของเขาก็เป็นสรัญยูครับมาเก็บตกได้ครับบาสนากระชากมาทำได้ดีครับแล้วโดนดึงไว้นะโอ้โหต้องเตือนเลยครับบาสนาพุ่งขึ้นไปจังหวะนี้จังหวะแรกคุณนั้นดึง1ครับนี่ดึง2นะครับไอ้นี่ก็เรียกกระโดดก่อนแล้วก็ตัวเองนี่หลุดตำแหน่งไปด้วยครับพัดนะครับเติมขึ้นมาแล้วเปิดเข้ามาเสาแรกหลังไปได้ขาบอลแม่นครับตรงนี้บัสนาโดนครอสเข้ามาจากวันเดอร์ลุยลากจี้มาเจอสลันยูยังลากจี้มาอยู่แล้วปั่นโค้งลูกนี้บอลแฉลบไปได้มงจอปัดข้ามคานแต่ดูเหมือนน่าจะล้ำหน้าก็ยืนอยู่อันนั้นทั้งอดุลครับเช็คไลน์ขึ้นมาโอ้โหแล้ววางยาวขึ้นหน้าบัสนาเกี่ยวเข้ากลางโอ้โหสตองโดเปิดมาลูกนี้โอ้ยปัดไว้ก่อนนี่ไม่แน่ครับต้องปัดออกหลังไปเอาแล้วเปิดลูกนี้โอ้ยนึกว่าหายทูแบงคอกครับปัดกลับที่โฮสกายครับเปิดเข้ามาโอ้โหยิงโล่งๆเลยครับธีรพัฒน์วางยาวมาจังหวะนี้นัทวุฒิขยันครับแต่ว่าเจอเหลี่ยมของบัสนาดีกว่าแหละครับมีเวลามีพื้นที่ลูกนี้ปกก้าวเปิดมาแล้วแปลโอ้โหแล้วปังลูกนี้ไม่เข้าใจกันฟาวหรือเปล่าแม่กับลูกนี้จังหวะนี้เข้าซ้ำเลยครับแฝงหนึ่งครับก็เป็นอีกเซฟเลยนะครับขวัญชัยช่วงท้ายเกมในงานชุกเหลือเกินตรงนี้บังเนี่ยครับทุกสามตัวยืนไกลอยู่ครับแหมบังอย่างนี้ก็ต้องไปตะคุบจากเท้าครับโอ้โหทั้งมือคือมันเปิดยาวขึ้นหน้ามาเลยครับจังหวะนี้แต่ว่าไม่ดีครับบัสหน้าบังได้แล้วบังมาแล้วก็ผู้ตัดสินเป่าลูกวีนหมดเวลาการแข่งขันในเครื่องอยู่0-0ครับKarena saya sering melakukan aktivitas outdoor atau kegiatan di luar ruangan seperti main sepak bola, futsalan dengan teman-teman yang akhir-akhir ini intensitasnya cukup sering, makanya untuk perawatan kulit saya menggunakan produk dari Scarlett Whitening. Di sini ada 3 produk body care mulai dari body scrub Romansa, shower pomegranate, dan produk andalan terbaru dari Scarlett Whitening, Body Lotion Freshie. Produk yang lagi viral ini terbukti ampuh untuk mencerahkan dan melembabkan kulit karena kandungan glutation dan vitamin E-nya yang berfungsi untuk menutrisi kulit sehingga kulit kita menjadi lebih sehat dan tentunya terhindar dari kulit kusam ataupun kulit kering yang sering membuat kita was-was dan tidak pede kalau bertemu dengan teman-teman. Pertama saya mau pakai body scrubnya dulu. Buliran scrubnya ini tidak kasar dan terasa halus saat diusap ke kulit, jadi tidak sakit saat pemakaiannya. Setelah kita diamkan selama 2-3 menit, gosok secara perlahan lalu bilas menggunakan air bersih. Seluruh produk dari Scarlett Whitening tidak dilakukan pengujian terhadap hewan, dan yang paling penting, seluruh produk dari Scarlett Whitening juga sudah terdaftar di BPOM dan juga MUI atau Majelis Ulama Indonesia. Jadi tentunya sudah teruji klinis dan sangat-sangat aman untuk digunakan. Kalau ini shower scrub pomegranate, sabun mandi dari Scarlett Whitening ini sangat hemat penggunaannya, cukup gunakan 1-2 cuil saja, maka busanya sudah bisa digunakan ke seluruh tubuh pada saat kita mandi. Buliran scrubnya membantu membersihkan kulit kita secara maksimal, menjaga kelembaban kulit, dan wanginya ini membuat kita fresh sepanjang hari. Nah, kalau ini saya pakai sebelum bepergian keluar rumah, Freshie Body Lotion. Teksturnya yang lembut dan tidak berminyak menjadikan produk ini semakin populer dan pilihan banyak kalangan. Tidak lepek juga saat di kulit, benar-benar menyatu dan meresap ke kulit kita, dan wanginya ini sangat berasa. Jadi kalian nggak perlu pakai parfum lagi juga nggak masalah. Kalian bisa lihat perbedaannya, ini yang sudah pakai body lotion dari Scarlett Whitening, lebih cerah dan terlihat lebih fresh. Untuk harga kalian jangan khawatir karena seluruh
produk dari Scarlett Whitening itu masing-masing harganya sebesar Rp75.000 saja. Belum lagi dengan konsep penggunaannya yang sangat hemat. Untuk info pembelian, kalian bisa kunjungi Instagram Scarlett Whitening di sini. Dan kalian juga bisa lihat testimoni dari berbagai kalangan yang setia menggunakan produk dari Scarlett Whitening. แรก จน ถึง นี้ ครับ นัด สุด สัป ดาห์ เนี่ย หลัง จาก นี้ นี่ พัก กัน ยาว เลย นะ ครับ ต้อง เหลือ เอฟ ไป ครับ ตัว แต่ ยัง ทำ เร็ว ไม่ ได้ ครับ ต้อง ย้อน มา ที่ บาสน่า บาสน่า วาง ขึ้น มา อีก เล็ก น้อย ครับ มาดู จังหวะ นี้ ครับ พีรพัฒน์ แตะ บอล ลูก นี้ เหมือน จะ ยาว แต่ ก็ ยัง ขวาง ไว้ ได้ ครับ เสีย เป็น บอล ทุ่ม ให้ กับ ดูแบงคอก ตี ครับ วอเดอร์ หลุยส์ แทง ทะลุ ไป 6-9 อันนั้น ยิง ลูก นี้ โอ้โห หรือ เชื่อ เซฟ อีก แล้ว และ จังหวะ นี้ โล่ง ๆชนคันเอเวอร์ตี้ฟอนเดสพยายามโดนลูกนี้โดนลุม 2-3 คันครับโอ้โหไม่ได้อีกกับแบงคอก2จังหวะนี้นี่เน่งๆครับเป็นนัทวุฒินะครับมอนัทวุฒินะครับจะส่งให้ครับลูกนี้นี่ครับเซฟดีจริงๆครับวันนี้วันเฉลิมเป็นวันของเขานะครับมีการเช็ค VR นะครับเดี๋ยวรอดูนะครับว่าเป็นยังไงภาพชนคานทั้งยิงเน่งๆรักษาประตูเซฟนะครับแต่ว่าจังหวะสุดท้ายจริงภูมินแก้วตาไม่ให้ครับเฝ้าเลยครับล้มแรงไปที่ตรงนี้แล้วบวยมากนี่จะโดนใบเหลืองหรือเปล่าเนี่ยครับดูที่ภาพช้านะครับโมโตตี้เนี่ยฟ้องแล้วโดนเหลืองเลยครับโมโตตี้เอาละครับเป็นเกมบุกเข้ามาแล้วเสียบที่บอลครับจังหวะนี้ไม่ฟาวบาสต้าบาสต้าเข้ากลางมาโมโตตี้จับลั่นลูกนี้แล้วฉกบอลไม่ได้ยิงเขาเรายิงเลยครับโอ้โหตรงกรอบด้วยนะครับลูกนี้นี่ครับหนีบบอลทีมโกลลากสวยเลยเอาเลิศจะหลอกโคโซไกเปิดเข้ากลางลูกนี้ไปเตะโอ้โหบาสน่าเตะติดบล็อกได้ถึงลุ้นยิงเลยนะครับลูกนี้โอ้โหล็อกเข้ามา2จังหวะนะครับเปิดเข้ากลางให้บาสน่าสับครับซ้ายครับติดบล็อกครับยิงมากขึ้นเรื่อยๆครับเอามาจวบมันก็มีลุ้นเหมือนกันครับแต่ว่าเหลี่ยมดีกว่าครับเทอร์ตี้ไปแยกมาได้แล้วเปิดโอ้โหถึงยิงผ่านมาเอาละครับปลุกขึ้นมาวันเดอร์ลุยส์ลูกนี้เคลียร์เลยครับสกัดแล้วโดนวันเดอร์ลุยส์ไหมนั่นแหละครับผู้ตัดสินให้ดีๆประจวบได้ทุ่มครับมาอีกทีครับจังหวะนี้ใช้ความเร็วพิรพัฒน์แล้วโดนเกี่ยวลงไปอันนี้ไม่ต้องเช็คเลยครับวิ่งตามมาจังหวะบอลนี้พอดีครับเห็นชัดครับโอ้โหนี่มันเหมือนไม่ตีวิ่งมายิงลูกนี้แล้วเรียบร้อยครับหนึ่งประตูที่16ในดูถ้าครูแบงค์ฟอกพอได้ประตูแล้วเนี่ยพวกเขาก็เอาเงินไปดูจังหวะนี้ก่อนครับวันได้หรือกับคุณลินครับไปที่พักไปกันครับเลื่อนตรงคือตัดหน่อยครับจังหวะโดนเกี่ยวตรงนี้ก็เลยยั่วไปใช่ตัวอีกหนึ่งใบให้วันได้หรือครับรับไปคนละหนึ่งเปิดขนาดเส้นขึ้นมาเอาละครับจะเอาแบบสองหรือเปล่าจังหวะนี้แหมเดินบัสต้าง่ายๆนะครับบัสต้าหยอดมาลูกนี้มงดีหามแหนี่แจ้งเกิดมาจากร้อยเอ็ดยูไนเต็ดนะครับธีรพงษ์ดีหามแผลบาสต้ายังไม่รีบเปิดครับเอาละครับตั้งเกมกันจากแพ้คาบ้านครับก็ต้องเอาสักนิดนึงครับบาสต้าย้อนวอเดอร์ลุยส์อยากมีชื่อบนสกอร์บอร์ดมั่งครับแต่ว่าลูกนี้แทงทะลุไม่แหมหยอดเข้ามาแล้วมงเช็ดมาลูกนี้สวยเลยบาสต้าบัตหน้ากระดกหลอกแล้วโดนสกัดออกหลังไปยังเสียเป็นลูกเตะดกซ้ายยิงขวานะครับลูกนี้ดูครับจังหวะแบบโอ้โหนี่ครับตอนจะยิงแล้วมันโดนจิ้มพอดีครับโอ้โหช่วยวิดเหมือนกันนี่ดูครับช้านี่เวตันเกือบจะหลงจับไปแล้วจับไปที่จุดโทษเลยนะครับนี่ครับดูกระดกครับแล้วเวตันนี่พูดไปแล้วเนี่ยแล้วเหมือนจะกอดนิดนึงแต่ปล่อยมือทันครับล้มไปผู้ตัดสินก็ไม่ว่าอะไรนะครับจังหวะนี้โอ้โหครับน่าจะเป็นจังหวะสุดท้ายของเกมนะครับช่วงแล้วนะครับฟันเคสการ์ดก็ต้องกัดฟันนิดนะฮะเข้าสู่ช่วงนาทีสุดท้ายแล้วครับของการทดเวลาบาดเจ็บมีประจวบอีกหนึ่งจังหวะครับท้ายครับชุติพลทองแท้เปิดมาเสาสองลูกนี้แล้วบ่งสกัดมาเป็นทางด้านอีนัมซี่ยังนิดนึงครับแล้วพุทธศิลป์ครับเสือกรด้วยนะครับก็ทรูแบงคอกเนี่ยทำได้ตามจับมือกับอดุลอดุลนี่ก็สวมปอกแขมกับทีมแทนอมรทำ